సదవరతమ్మి ఎదగర చెల్లి చరిత్రను నిర్మించేలాను చదివే తరగని ఆస్థై సమాజంలో నిలబెడుతుంది, చక్కటి భవిష్యత్తునిస్తుంది. ఆ ఊలాను రాయర చిన్న, ఏఐఓలను బిద్దర కన్నా, ABCDEFGH చదవర చిన్న, IJKLMNO రాయర నాన్న. గుడి అడుగులు వేసినట్టుగా తడిపడి పదములు పలికినట్టుగా, అమ్మ ఊయలా ఊపినట్టుగా, కమ్మని రాగం పాడినట్టుగా, గోరుముద్ద వినిపించినట్టుగా, సందమామతో ఆడినట్టుగా. ఊలాను రాయర చిన్న, AAIOలను దిద్దర కన్నా, ABCDEFGH చదవర చిన్న, IJKLMNO